อ่อน บ่อยู่ถ้อยฟังกำป้อกับแม่ เลี้ยงทุกอย่าง หื้อความสุขทุกอย่าง แต่มันบ่ฟังกำเฮา ไปฟังกำเปื้อนกำฝูง หลักของสรีรศาสตร์เปิ้นก็ตึงบอกว่า อายุเต้าอั้นเถิงเต้าอั้นปี๋ ละอ่อนมันจะเป๋นคนจาอี้ จากเต้าอั้นเต้าอั้นปี๋จะเป๋นคนจาอี้ จากเต้าอั้นเต้าอั้นปี๋มันจะเป๋นคนจาอี้ เปิ้นตึงแบ่งกั๋นอยู่แล้ว บ่ว่าลูกเฮาคนเดียว บ่ว่าลูกใผ มันเหมือนกั๋นหมด เถิงเวลานี้ มอกปอฮ้ายปอขาดนี่ มันจะจังป้อจังแม่ ป้อแม่ว่าหยังมันบ่ฟัง บ่ฮู้บุญบ่ฮู้คุณของป้อของแม่ แล้วก็บ่ฟังกำป้อกำแม่ มันไปติดเปื้อนติดฝูง มอกอย่างอี้แล้วตึงฮู้ตึงหันอยู่ บ่ว่าคนบ่ว่าควาย กิ๋นหญ้าตวยกั๋นเป๋นหมู่เป๋นหมู่ พอเถิงอายุป่านนี้มาแล้ว ธรรมชาติมันต้องก๋านคบเปื้อนคบฝูง มันก็แตกจากเฮาไป มานึกเถิงพระพุทธเจ้าเปิ้นว่า ทุกอย่างมันเป๋นอนัตตา คือของบ่ใจ้ของเฮา สิ่งตี้เป๋นของเฮาแต๊ๆ นั้นก็คือหัวใจ๋ของเฮา ไปไหนเอาไปตวยได้ นอนก็นอนได้ อยู่กับเฮาตลอด 24 ชั่วโมง เหลือกว่านั้นเป๋นของบ่ใจ้เฮาสักอย่าง ถ้ามันเป๋นของเฮา เฮาบังคับมันได้ หัวเข่าเฮา เฮาบ่ใค่เจ็บ มันเถิงคราวแล้ว ตี้มันจะบ่อยู่กับเฮาแล้ว มันเบื่อเฮาแล้ว มันหน่ายเฮาแล้ว มันก็เจ็บ ต๋าบ่ใค่หื้อมันมืดมันมัว มันเถิงเวลาแล้วตี้มันจะจากเฮาไปแล้ว เฮาบังคับมันบ่ได้ มันเป๋นอนัตตา บ่ใจ้ของตั๋วของต๋น เมียเฮา ผัวเฮา มันเถิงเวลาแล้วตี้จะพรากจากกั๋นไป เจ็บพ่องป่วยพ่อง เหมือนกับคนตังหลายต่างๆ เนี่ย ปากั๋นยกมือไหว้สิ่งศักดิ์สิทธิ์ตังหลาย ขอหื้อตุ๊ลุงอยู่กับลูกกับหลานเมินๆ เน่อ หมู่เนี้ย ถ้าขาดไปเหียสักวันก็เดือดร้อน ว่าตุ๊ลุงไปไหนเป๋นหยัง เพราะเฮาบ่ฮู้จักกำว่าอนัตตา จะหื้อเป๋นอย่างใจ๋เฮาปะตกปะเสี้ยง หื้อตุ๊ลุงมีสุขภาพดีตลอด มันเป๋นไปบ่ได้ มันเป๋นธรรมชาติ หลวงพ่อชา เปิ้นเกยเตสน์ไว้เมื่อ 60-70 ปี๋แต่ก่อนว่า น้ำท่วมบ้าน ไฟไหม้บ้าน หื้อมันท่วมก้าบ้านปอแล้ว อย่ามาท่วมใจ๋เฮา ถ้าน้ำท่วมบ้านท่วมใจ๋เฮาแถม กำเดียวเฮาจะเป๋นบ้า เป๋นบ้อ เป๋นโรคประสาท กึ๊ดนัก ไฟไหม้บ้าน ก็หื้อมันไหม้ก้าบ้านปอแล้ว อย่าหื้อไฟได้ไหม้ใจ๋เฮาแถม เฮาจะตุ๊กข์ เฮาจะเดือดร้อน วิธีธรรมนั้นก็หื้อมันไหม้ก้าบ้าน ท่วมก้าบ้านปอแล้ว อย่าไปหื้อมันบ้าไหม้หัวใจ๋เฮา ท่วมหัวใจ๋เฮาตวยแถม เสียนึ่งแล้วมาเสียอันตี้สอง แล้วเฮาก็จะใจ๋อ่อน บ่ใค่กึ๊ด บ่ใค่สร้างหยังแล้ว มีความหวังเซาะทรัพย์สมบัติ เปื้อหื้อลูกหื้อเต้า ลูกเต้าเหมือนกับบ่ยินดี หนีป้อหนีแม่ไปอยู่ตี้อื่น บ่ใจ้ก้าลูกเฮาคนเดียวเน่อ อันนี้จะอู้ผะอู้ผายไปเลย นอกจากลูกจากหลานของตุ๊ลุงตี้มาปรึกษาแล้ว คนอื่นอาจจะมีพ่อง ก็ขอหื้อทำใจ๋ไว้เต๊อะ พออายุเขาขึ้นมาเป๋นซาว เป๋น 24 25 เขาจะนึกขึ้นคนเดียวเขา เขาจะย้างคนเดียวเขา คนเฮานี่มีความสำนึก เปิ้นบอกว่าพระพุทธเจ้าปลงสังขาร กำว่าสังขารก็คือสิ่งตี้บ่มั่นบ่เตี้ยงเนี่ย คือร่างก๋ายของเฮาเนี่ย เปิ้นป๋งไว้เหีย เปิ้นบ่เอาไปตวยแล้ว เพราะว่าหัวเข่าก็ปวด ต๊องก็ปวด ตังหัวก็เจ็บเก๊าเมาหัว พระพุทธเจ้าเปิ้นป๋งไว้เหีย เปิ้นบ่เอาไปตวยแล้ว หัวเข่ามันเจ็บก็ไปเซาะยุกเซาะยาเหีย จะไปเจ็บใจ๋ตวย ปวดใจ๋ตวย มันเดือดร้อนตึงสองอย่างสามอย่าง หื้อมันเสียอย่างเดียวปอแล้ว อย่าไปหื้อเสียหลายอย่าง ลูกออกคอก ออกนอกบ้านนอกจอง บ่ใจ้ลูกเฮาคนเดียว ลูกคนอื่นก็มีปะเลอะปะเต๋อ บ่ใจ้ลูกเฮาคนเดียว เมื่อเป๋นอย่างอี้แล้วก็ขอหื้อปี้น้องตังหลายนึกเหียว่า มันเป๋นของบ่ใจ้เฮา เมียก็ดี เฮาก็ดี ลูกก็ดี สิ่งแวดล้อมก็ดี บางคนนั้นขนาดว่าซื้อรถเครื่องหื้อกั๋นแล้วกั๋นเล่า เอาไปหายสองเตื้อสามเตื้อ มาปรึกษาหารือกับตุ๊ลุง เพราะว่ามันบ่ใจ้ของเฮา เถิงคราวมันก่อน อายุมันนักเกินแล้ว 20 ป๋ายมันจะกลับตั๋วกลับใจ๋ขึ้นมา เฮาพยายามนั่งรอท่ามัน ฟั่งตุ๊กอกตุ๊กใจ๋ กิ๋นบ่ลำนอนบ่หลับเตื้อ ป๋งมันไว้เหียเต๊อะ ป้อออกแม่ออก มีละอ่อนอู้หื้อฟัง โอ้ บางคนยังตุ๊กเหลือนี้ก่อน ลูกแม่ญิง ไปเฮียนหนังสือ ป้อแม่ออกก้าหอหื้อ หอตี้พักตี้พาอาศัย ลูกแม่ญิงนะ ไปคบกับป้อจาย เอามานอนตวยกั๋น ป้อแม่บ่ฮู้ ไปขอเงินป้อเงินแม่ เอามาเลี้ยงป้อจาย นอนกอดนอนฟันกั๋นอยู่หั้น เฮียนนึ่งเก่า เฮียนหนังสือเก่า แต่ยังคบป้อจายอยู่ แม่บ่ฮู้ ป้อบ่ฮู้ ถ้าฮู้ก็อย่างเอี้ย น้ำต๋านองหน้า อันนั้นเป๋นลูกแม่ญิง มีรถเครื่องเหียกั๋น หื้อป้อจายขี่ไปส่ง เถิงเวลาโฮงเฮียนเลิก หื้อป้อจายขี่มาบ้านมาหอ เมื่อคืนมาไปเซาะทำงานในบาร์ในคลับ ฮับจ้างเปิ้น ได้ก้าทิปก้าหยัง เอามาเลี้ยงป้อจายอยู่ในหอ ละอ่อนอู้หื้อตุ๊ลุงฟังว่ามีปะเลอะปะเต๋อ ตุ๊ลุงก็ตกอกตกใจ๋เหมือนกั๋น เออ ก็กึ๊ดไปกึ๊ดมา เฮาเลี้ยงลูกเลี้ยงได้ก้าตั๋วเต้าอั้นนะ ใจ๋เฮาเลี้ยงบ่ได้ บ่มีใผเลี้ยงได้สักคน กึ๊ดเติงหาเมื่อเฮาเมาเมีย เมื่อเฮาใค่ได้เปิ้น เฮาลืมป้อลืมแม่หมด เอาจ๋นได้กั๋นแล้ว มีลูกมีเต้าก็อย่างเดียวกั๋น มันก็ลืมป้อลืมแม่เช่นเดียวกั๋น พอเถิงเวลามามันจะย้างคนเดียวมัน ไปเป๋นทหารพ่อง ไปหยังพ่อง ถูกเปิ้นค้ำเปิ้นเข มันจะย้างคนเดียวมัน ถ้ามันมีเมีย ถ้ามันมีลูก มันก็จะนึกเถิงบุญเถิงคุณ ระยะนี้ขอหื้อต้านตังหลายได้ป๋งใจ๋ไว้เหียก่อน ฟั่งตุ๊กใจ๋เตื้อ หื้อมันเสียอย่างเดียวก็ปอละ ใจ๋เฮาจะไปเสียตวย ฮิหาก๊าขายไปเรื่อยๆ สังคมเปิ้นหื้ออภัย เปิ้นบ่ดูแควน ถ้าสังคมปากเฟะปากเน่าต๋ามบ้านนี้อาจจะเล่า ขอลูกมันลอ อย่างอี้เป๋นต้น อย่างตุ๊ลุงโดนนั่นน่ะ เมื่อเจ๊ามาก็เตศน์ธรรม เมื่อเจ๊ามาก็เตศน์ธรรม เนี่ย แล้วลูกหลานบ่ใจ้หาถูกกั๋น นาบโต้ษใส่ว่าลูกหลานตุ๊ลุงบ่ถูกกั๋น เฮาว่าหื้อเขาบ่ได้ มันเป๋นหลานอย่างเดียว แต่ว่าจิตใจ๋นั้นเฮาเลี้ยงเขาบ่ได้ เรื่องบ่ถูกกั๋นเป๋นเรื่องของเขา หมู่สังคมกำปากเละเฟะนี่มันตึงมี แต่เฮาจะไปสนใจ๋ ขอฝากขอฝังปี้น้องตังหลายไว้ เออ วันนี้จะได้นำเอาปอนของนางผุสดี มาเสนอหื้อปี้น้องคองหิ่งตังหลายได้ฟัง เมื่อตะวานี้ได้ว่าไปอยู่สองข้อ นึ่ง ขอหื้อมีนัยน์ต๋าดำเหมือนลูกกวางลูกฟาน สอง ขอหื้อมีขนคิ้วดำสนิท ข้อตี้สาม ขอหื้อมีจื้อว่าผุสดี มาเถิงสามข้อ กำว่าผุสดี แปลว่าสัมผัสหรือถูกต้อง อยู่ตี้ไหนขอหื้อถูกกับเปิ้น ลงกับเปิ้น จะไปผิดไปเถียงใผ จะไปต่อล้อต่อเถียงใผ มีเมียก็หื้อถูกกับเมีย มีลูกก็หื้อถูกกับลูก มีผัวก็หื้อถูกกับผัว อันนี้เปิ้นฮ้องกั๋นว่าผุสดี เป๋นข้อตี้สาม ขนาดผุสดีจะลงมาเกิดในเมืองคนยังขอปอนจากพระอินทร์ มันจะสมใจ๋บ่สมใจ๋นั้นเป๋นเรื่องแถมเรื่อง เฮาเป๋นปุถุชนคนธรรมดานั้น เฮาบ่ได้ขอปอนมาจากใผ ป่อยมันเต๊อะ ไฟไหม้เฮือนหื้อมันไหม้ก้าเฮือนปอแล้ว จะไปไหม้ใจ๋เฮา ทำใจ๋ปกติเหีย สงบเหีย อย่าไปฟุ้ง จะไปฟ่านกับมัน กิ๋นบ่ลอน กิ๋นบ่ลำ นอนบ่หลับ มันไปต๋ายตี้ไหนก็ป่อยมันต๋ายเหีย ตึกอะละก็เอามาเผาเหีย สังคมเปิ้นตึงอภัยหื้อเฮา เปิ้นตึงยังหันอกหันใจ๋เฮา อย่าไปกั๋ว จะไปล่มไปจ๋มกับมัน วันนี้จะนำเอาปอนข้อตี้สี่ของนางผุสดี มาเสนอหื้อต้านตังหลายได้ฟัง ปอนข้อตี้สี่นี้เปิ้นว่าขอหื้อได้ลูกผู้ตี้ประเสริฐ เนี่ย ฟังออกไม่ออก มาเถิงปอนข้อเนี้ย ขอหื้อได้ลูกผู้ประเสริฐ ลูกผู้ประเสริฐนี้คือลูกผู้ตี้มีศีลมีธรรม นางจะได้สมใจ๋ก่อ จะบ่ได้สมใจ๋ก่อ ใผกู้คนแม้แต่นางผุสดีก็ต้องก๋านหื้อลูกผู้มีใจ๋ประเสริฐ กำว่าประเสริฐนี้บ่ใจ้ว่ามีฮูปร่างงาม มีหน้าต๋าดีหยังหมู่นี้ บ่ใจ้อย่างอั้น ขอหื้อมีใจ๋ประเสริฐ ฮู้คุณป้อ ฮู้คุณแม่ คนใดตี้มีลูก มีใจ๋ประเสริฐ หมั่นฮ่ำหมั่นเฮียน อย่างตี้เฮาหันเกมทศกัณฐ์ ละอ่อนอายุ 5 ขวบ ทำหาเงินหื้อป้อหื้อแม่เป๋น 4 ล้าน ได้บ้านแถมหลังนึ่ง มันหายากในโลกนี้ มันบ่ใค่มี ถ้าบ่แต๊บ่ว่านี่บ่ปะบ่ปบ คนใดมีลูกอยู่ถ้อยฟังกำว่านอนสอนง่าย คนนั้นน่ะเป๋นผู้ตี้ได้ฮับปอนจากสวรรค์ลงมา ส่วนมากนั้นมันจะบ่ได้เหมือนอกเหมือนใจ๋ เหมือนๆ จะมีเหียคนนึ่ง เพราะได้ฮับปอนมา หมู่นั้นมันเป๋นธรรมดา คนทั่วๆ ไป เปิ้นก็เป๋น เฮาก็เป๋น มีหลายนึ่ง บ่าเดี่ยวนี้เปิ้นต๋ายไปเหียแล้ว ป้อเปิ้นนา แต่ลูกเปิ้นมีอยู่ เปิ้นมานั่งอู้ตุ๊ลุงว่า เปิ้นฮ้องตุ๊ลุงว่า ตุ๊อาว บ่าเดี่ยวเนี้ย บ่าตั๋วเนี้ย บ่ากอบ่าขอเนี้ย ลุงจะกกหางป่อยแล้วเน่อ ลุงบ่สนใจ๋มันแล้ว ป่อยมันเต๋มตี้เต๋มตาง ตุ๊ลุงก็ว่า ลุงเหย ฮ้องเปิ้นเป๋นลุงเนาะ ลูกเนี่ยเหมือนกับเฮาปลูกต้นไม้ เฮาใค่กิ๋นหน่วย ใค่กิ๋นผลมัน เฮาเถิงปลูก ถ้าเฮาบ่ใค่กิ๋นหน่วยกิ๋นผลมัน เฮาก็บ่ปลูก ปลูกละปลูกขว้าง อย่างเขาปลูกลำไย มันจะได้ขายตวย แล้วเฮาเป๋นคนปลูก จะหื้อคนอื่นมาหดน้ำต้นไม้หื้อเฮา ใผจะมา ใผจะมาใส่ปุ๋ยหื้อเฮา เมื่อมันอับมันเฉาไป เฮาก็จ้วยหดน้ำใส่ปุ๋ยไปเตื้อน้อยเตื้อน้อย สร้างความหวังไว้เต๊อะ มันอาจจะดีขึ้นมาวันใดวันนึ่ง เหมือนกับลูกเฮาเนี่ย ถ้าเฮาฮู้ว่ามันเป๋นจาอี้แล้ว เฮาจะเอาหัวนมยัดฮูดังมัน หื้อมันต๋ายเมื่อน้อยๆ ละ แต่เฮาบ่ฮู้ เฮาเถิงเลี้ยงมันมา เนี่ย นางผุสดีก็ต้องก๋านจาเอี้ย ลูกผู้ใจ๋ประเสริฐ กตัญญูต่อป้อต่อแม่ แล้วตุ๊ลุงก็บอกว่า ลุงเหย หื้อป๋งเหียเต๊อะ มันมาบ้านก็หื้อมันกิ๋นข้าวเหีย อาบน้ำเหีย หื้อมันหลับมันนอนเหีย บ่าถ้าว่าหยังสักอย่าง ป่อยมันมาอยู่เรื่อยๆ เมินเข้าเมินเข้า ปรากฏว่า ลูกสี่คนห้าคน ไปได้กิ๋นแฮงกับลูกคนเนี้ย ลูกคนตี้มันจะกกหางป่อยเนี่ย กลับมาเป๋นดี ป้อแม่จะไปวัดไปวาไปตี้ไหน ลูกคนเนี้ยเป๋นคนเอารถมาฮับป้อฮับแม่ ไปกิ๋นไปตาน มันกลับตรงกั๋นข้ามเน่อ ป้อออกแม่ออก เพราะลูกตี้ใจ๋ประเสริฐนี้ จะเป๋นลูกตี้ดีตี้งาม ใผๆ ก็ต้องก๋านหมด มันเป๋นไปบ่ได้เหียแล้ว มันเป๋นอนัตตา ตี้พระพุทธเจ้าเปิ้นว่า มันบ่ใจ้ของเฮา มันบ่ใจ้ตั๋วใจ้ต๋นของเฮา อะหยังกู้อย่างในโลกเนี้ย ตี้เฮาครองอยู่ รถยนต์ก็ดี ตู้เย็นก็ดี พัดลมก็ดี เป๋นทองเป๋นหยองก็ดี อยู่ในคอแต๊ๆ เขายังมาปาดคอ แล้วเอาทองจากคอเฮาไป ก็เพราะบ่ใจ้ของเฮาเนี่ย กำว่าอนัตตาเนี่ย คนเฮาฟังไว้บ่ดาย เฮาบ่ได้เอามากึ๊ดมาล่ำ ความจริงของโลกมันเป๋นไปอย่างอี้ ลงหนังสือพิมพ์ไปอ่านผ่อแม่อุ๊ย อยู่บ้านคนเดียว มาปาดคอเปิ้น มาฆ่าเปิ้นตี้เจียงฮายปู้น แม่ญิงแต๊ๆ นะ มาเยียะมาฆ่าแม่อุ๊ย แล้วเอาเงินเอาคำของแม่อุ๊ยไป อายุปอ 80 ปี๋แล้ว ต๋ายเพราะสายคอตี้ห้อยคออยู่ มันของเฮา มันบ่ใจ้ของเฮา มันเป๋นของมันไปเหีย ในตี้สุดหน้าตี้มันจะเอาทองนั้นไปขาย เอาไปเลี้ยงผัวมัน ผัวอย่างตี้เฮาว่าเนี่ย ผัวแอบผัวแฝงเนี่ย หากิ๋นกับป้อจายเนี่ย หากิ๋นกับแม่ญิงเนี่ย หมอละอ่อนหมู่นี้เปิ้นฮ้องว่าแมงดา ไปผ่อเต๊อะ แมงดาตั๋วปู้นี่นะ มันไปเกาะหลังแมงดาตั๋วแม่อยู่ตลอดเวลา คนอย่างอี้เปิ้นฮ้องแมงดา มันบ่มีเงินหยังจะไปเลี้ยงผัว มันก็ไปฆ่าคนเฒ่า คนเฒ่าได้เงินของคนเฒ่าไปแล้ว หน้าตี้มันจะได้เอาไปซื้อกิ๋นซื้อว่า ตำรวจยับเหีย ทองนั้นก็คืนหื้อลูกหื้อหลานของแม่อุ๊ยไปเหีย เนี่ย ตั๋วมันก็ไปเข้าคอก เพราะมันเป๋นอนัตตา บ่ใจ้ของเฮาสักอย่าง มันเป๋นเครื่องตี้เฮาหื้อความสะดวกกับเฮาบ่ดาย เป๋นครั้งเป๋นคราว เป๋นเตื้อเป๋นเตื้อบ่ดาย ขอหื้อเข้าใจ๋ต๋ามนี้ กำว่าอนัตตา อนัตตาเนี่ย หัวเข่าเฮาบ่ใค่หื้อมันเจ็บ มันบังคับมันบ่ได้ เขี้ยวบ่หื้อมันเจ็บ บ่หื้อมันหล่อน เฮาก็บังคับมันบ่ได้ อันเนี้ยพระพุทธเจ้าเปิ้นจึงว่าอนัตตา เปิ้นก็เลยปลงสังขารเหีย บ่เอาแล้ว บ่ทุกข์บ่ทรมานมันต่อไป มันจะต๋ายเมื่อใดก็ป่อยมันต๋าย มันจะเจ็บก็ป่อยมันเจ็บ เฮาบ่ทุรนทุราย เฮาก็ฟังธรรม ฟังแต๊ฟังว่า เฮาบ่ได้เอามาใจ๊ ใผๆ ก็ว่าฟังตุ๊ลุงตึงวันตึงวันเน่อ เฮาฟังบ่ดาย เหมือนกับเฮาเก็บผักใส่ซ้า เก็บใส่ซ้าไว้บ่ดาย เฮาบ่เอามากิ๋น เฮาบ่เอามาลวก บ่เอามานึ่งกับน้ำพริก มันก็บ่มีสาระ บ่มีประโยชน์เน่อ ป้อออกแม่ออก อันเรื่องราวต่างๆ นั้นหื้อเฮาปลงใจ๋เหีย พระพุทธเจ้าเปิ้นว่าปลงพระชนมายุสังขาร ป่อยมันเต๊อะ มันใค่ไปก็ป่อยมันไปเต๊อะ เหลือก้าดวงจิตเฮาดวงเดียวเต้าอั้นนะ อันเนี้ยเป๋นของเฮาแต๊ๆ เฮาจะหื้อเหมือนป้อเหมือนแม่ก็บ่ได้ ป้อแม่จะหื้อเหมือนเฮาก็บ่ได้ นางผุสดีต้องก๋านลูกผู้ประเสริฐ เพราะว่าปอนอันนี้ขอกับพญาอินทร์ เปิ้นบอกว่า คนใดใค่หื้อน้ำปิงไหลขึ้นเหนือ คนนั้นน่ะเป๋นคนตี้ฝืนธรรมชาติไปเหียแล้ว มันเป๋นบ่ใจ้ของเฮา เฮาไปบังคับมันบ่ได้ เถิงแม้นว่าจะใจ๊หลักวิทยาศาสตร์ก็เต๊อะ เครื่องมันหลุไปเหียแล้ว มันก็ไหลล่องอย่างตี้เก่าตี้เดิม ใผใค่หื้อเป็ดเป๋นไก่ ใค่หื้อไก่เป๋นเป็ด มันเป๋นไปบ่ได้ มันบ่ใจ้ธรรมชาติ ธรรมชาติใผธรรมชาติมัน บ่เจื้อลองเอาไข่เป็ดหื้อไก่ฟักเต๊อะ ผ่อสังเกตง่ายๆ อันเนี้ยมันบังคับบ่ได้ พอเกิดลูกมาปากแป๊บเป๋นเป็ดหมด แม่มันเลี้ยงได้น้อยเดียว ใหญ่ขึ้นมาเตื้อน้อยเตื้อน้อย หันก่อ ลูกลงน้ำหมด แม่มันกุ๊กกุ๊กอยู่บนบกเพ มันตึงบ่ขึ้นมาหาป้อหาแม่มันละ มันสัญชาตญาณมันเป๋นไปอย่างอั้น ละอ่อนตี้มันเป๋นไปอย่างอั้น มันฮ้องมาบ่ได้แล้ว แม่มันฟักได้เป๋นจะบ่ฮู้กี่วันปู้น ออกมาหน้าตี้จะอยู่ตวยป้อตวยแม่ ลงน้ำหมด ละอ่อนตี้มันฮ้ายมันขาดก็เป๋นไปอย่างอั้นนะ เฮาบังคับมันบ่ได้ ฮ้องมันบ่ได้ มันเป๋นลูกเป็ดไปเหียแล้ว ธรรมชาติของมันไปอย่างอั้นแล้ว รอถ้าเอาเน่อ ผุสดีว่าลูกผู้ใจ๋ประเสริฐนี้ลูกอย่างใด ลูกมีศีลมีธรรม หุมกิ๋น หุมตาน หุมคบบัณฑิตนักปราชญ์ ผู้ฮู้ผู้ฉลาดตังหลาย หุมฮ่ำหุมเฮียน ป้อแม่ส่งเงินไปบ่เสียเงินหื้อป้อหื้อแม่ บางคนยังไปฮับจ้างล้างถ้วยล้างจ๊อน เซาะสตางค์จ้วยป้อจ้วยแม่แถมซ้ำ บ่หื้อป้อแม่ได้จ่ายนัก อันเนี้ยเป๋นลูกผู้ใจ๋ประเสริฐ เมื่อเฮาได้ลูกผู้บ่ดีเหียก่อน เฮาก็จ้างมัน ป่อยมันเต๊อะ จะไปบ่ดีตวยลูกตวยเต้า วันหลังมาเขาตึงจะฮู้คนเดียวมัน เพราะคนมันบ่ใจ้เหมือนสิงสารสัตว์ ตึงฮู้คนเดียวมัน อย่างเฮาแต่ก่อนเมื่ออายุ 17 18 19 นี่ก็อย่างเดียวกั๋น บ่ใค่เข้าบ้านเข้าจอง ไปคบเปื้อนคบฝูง ไปเมาแม่ญ่าแม่ญิงพ่อง แม่ญิงก็ไปเมาป้อจายพ่อง ว่าจาใดก็บ่ใค่ฮู้ เมินเข้าเมินเข้ามันฮู้ตั๋วคนเดียวมัน เพราะฉะนั้นขอหื้อปลงหื้อวางไว้ นางผุสดีก็ขอได้ลูกเต๊อะ หื้อว่านอนสอนง่าย มันเป๋นความปรารถนาของทุกคน มีอันใดก็หื้อเหมือนใจ๋หมด แต่มันเหมือนใจ๋บ่ได้ มันเป๋นอนัตตา เปิ้นว่าไม่ใช่ตัวไม่ใช่ตนของเรา ตี้เป๋นของเรานั้นก็คือดวงใจ๋ดวงเดียว นอนก็เอานอนตวย กิ๋นข้าวก็กิ๋นตวย ไปตี้ไหนก็เอาไปตวย ดวงใจ๋ดวงเนี้ยจะต้องมีคุณธรรม อย่าไปประมาท หื้อมีสติอยู่ตลอดเวลา ประมาทพลาดพลั้งก็เถิงต๋าย ขับรถอยู่ประมาท เมาอู้กั๋นก็ดี กิ๋นเหล้าแล้วขับรถก็ดี อันเนี้ยเป๋นคนประมาท บ่มีสติควบครองจิตครองใจ๋ของเฮา เมื่อตะวาเนี่ย รถไฟจน รถยนต์ รถปิกอัพ ตี้ละปูนเนี่ย สองคนผัวเมีย ซื้อผักจะเอาไปขาย ทำอย่างเอี้ยตึงวันตึงวัน สองคนผัวเมียก่ำลังก๊าก่ำลังขายอยู่แต๊ๆ ได้รถปิกอัพก่ำลังยังใหม่อยู่แต๊ๆ ต่างผักจะเอาไปขาย ข้ามรางรถไฟ รถไฟก่ำลังมาอยู่ ประมาท บ่ผ่อตังใต้ บ่ผ่อตังเหนือ ฮู้อยู่ว่ารางรถไฟมีหั้น ควรจะผ่อพ่อง รถจน รถแหลวแล่แหลวแลด ราคาจะฮู้กี่แสนปู้น สองคนผัวเมียปากั๋นต๋ายเหียหมด ตึงกู้ รถก็แหละ ฟังตุ๊เจ้า ฟังตุ๊ลุง ฟังตุ๊เจ้ากู้ต๋นกู้ต๋นเปิ้นเตศน์ เปิ้นจะว่าเจื้ออี้หมด มันบ่ใจ้ของเฮา วัดตี้เฮาแป๋ง เฮาสร้าง โอ้ เหมาะแต๊เหมาะว่า ต๋ายไปแล้วก็บ่ได้เอาไปตวยสักอย่าง หอเฮือนเดือนดาว วัดวาอาราม มันก็คนอื่นอยู่ต่อเหีย คนอื่นก็บ่ใจ้ของเขา เขาก็อยู่อย่างนั้นนะ พอเขาต๋ายไปก็ยังมีอยู่ เป๋นคนอื่นต่อๆ ไปแถม มันบ่ใจ้ของใผสักคน พระพุทธเจ้าเปิ้นจึงบ่เน้นเรื่องวัตถุทรัพย์สมบัติ ยิงกั๋นฆ่ากั๋น ตังอิสราเอลกั๋นหยังกาฆ่ากั๋นตึงวันตึงวัน เพราะว่าบ่ได้เอาธรรมะมาใส่ใจ๋ จะยึดเอาบ้านนี้เมืองนี้ ชนะไปแล้วบ่เมินก็ต๋ายเหมือนกั๋น มีตุ๊เจ้าสองต๋นเกยผิดหัวกั๋น โอ้ ต๋ายไปเหียตึงกู้ บ่มีหยังมาผิดกั๋นแล้ว เพราะคนเฮาประมาท เมาแก่งเมาแย่งกั๋น เมาทำลายจีวิตจีวากั๋น ป้อออกแม่ออก เอาปอนเน่อ สัพพะโรคาวินิมุตโต สัพพะสันตาปวัตติโต สัพพะเวรา มะติกันโต นิพพุโต จะ ตุวัง ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง